วัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ พบกับบ่าวเดย์ อีสานคนไกลบ้านคือเก่าล่ะพี่น้อง มื้อนี้เป็นวันหยุดของบ่าวเดย์นะครับ กับสาวก้อยนะครับ มื้อนี้ลมดีพี่น้อง บ่าวเดย์จะมาพาพี่น้องแล่นวาวอีหลุมนะครับผม หลายเดือนแล้วครับ เป็นเดือนแล้วครับ บ่ได้แล่นวาวอยู่ บ่มีลมพี่น้อง มื้อนี้ถือว่าลมดีครับ ลมดีนะครับ วันหยุดของเรา สิพาพี่มาน้องมาแล่นวาวอีหลุมนะครับผม ก่อนอื่นเฮามาเฮ็ดหางกันก่อนครับพี่น้อง มา เฮามาเฮ็ดหางนำกันครับ บ่าวเดย์ก็สิเฮ็ดหางนะครับผม ถุงพลาสติกครับ เป็นถุงใส่ขยะพี่น้อง ถุงใส่ขยะนะครับ เรามาตัด เอามาตัดนะครับผม หางยาวครับ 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 ครับพี่น้อง ตอนนี้บ่าวเดย์ก็เฮ็ดหางเรียบร้อยนะครับ เชือกเรียบร้อยแล้วพี่น้องครับ เดี๋ยวทดลองกันครับ อันนี้ลมฝนครับพี่น้อง ฟ้าครึ้มๆนะครับ คือฝนสิตก แต่ว่าก็มีลมพอได้แล่น ไปครับ ไปแล่นวาววันหยุดกันพี่น้องครับ มา เอามาทดสอบกันพี่น้อง วาวอีหลุมเนี่ยพี่น้องเนาะ จักลมไปทางใดครับพี่น้อง สิเป็นลมฝน ฟ้าก็ครึ้มเด้อพี่น้องเด้อ ลมบ่ค่อยดี โอ้โห เป็นดีมากครับ ลมเปลี่ยนทิศนะ เป็นลมฝนเด้อพี่น้องเด้อ คือจั่งฝนสิตกแหละครับ แล่นวาวหน้าฝนเนาะพี่น้องเนาะ ก็สิเห็นบรรยากาศนะครับ ป่าเขานะครับผม ขึ้นดีอยู่ครับพี่น้อง พอมีลมอยู่ครับผม พอได้แล่นเล่นอยู่ครับพี่น้อง พอหายคิดฮอดบ้านเนาะครับเนาะ นี่แหละครับ ว่าวอีหลุมเนาะพี่น้องเนาะ ว่าวอีหลุมนะครับผม บ่ค่อยมีเวลาแล่นเนาะครับ เพราะว่าเป็นหน้าฝนเนาะพี่น้อง ช่วงนี้ก็สิฝนตกนะครับ ลมบ่ค่อยมีพี่น้อง มื้อนี้ถือโอกาสนะครับ มีลมนะครับ ก็เลยมาแล่นให้พี่น้องเบิ่งนะครับผม ก็พอได้เบิ่ง พอหายคิดฮอดบ้านครับพี่น้องครับ ขึ้นดีครับผม โอ้ เดือบขึ้น เดี๋ยวย้อนเสือกไปอีกนิดนึงนะครับ มองไปฝั่งนั้นก็จะเป็นป่าข้าวนะครับผม เป็นป่าเขาเนาะพี่น้องเนาะ ลมบ่ค่อยอันนี้ปานใด เปลี่ยนทิศ กลับไปกลับมาอยู่ ขึ้นแล้ว ขึ้นแล้วครับ พี่น้อง ขึ้นแล้วครับ คือสู้ครับ สู้ลมดีอยู่ แต่ว่าเมฆเป็นสีฟ้าเนาะ ฝนสิตกเด้อพี่น้องครับ ฟ้าฮ้องตึมๆอยู่ แต่ว่าบ่าวเดย์กับสาวก้อยก็มาแล่นวาวให้พี่น้องเบิ่งนะครับ ในวันหยุดนะครับผม ขึ้นดีครับผม ลมดีอยู่พี่น้องครับ บรรยากาศก็ครึ้มๆนะครับผม ทางพุ้นก็สิเป็นภูเขาพุ้นนะครับ ภูเขานะครับ ล้อมรอบนะครับ ข้างล่างก็จะเป็นป่าข้าวนะครับผม เป็นป่าเขาเด้อพี่น้องเด้อ นี่แหละครับพี่น้อง เล่นว่าวในเกาหลีใต้นะครับผม คนไทยคนแรกพี่น้อง น่าจะเป็นคนไทยคนแรกหรือเปล่าก็บ่รู้เนาะพี่น้องเนาะ เล่นว่าวในหิมะก็แล่นมาแล้วเด้อพี่น้องเด้อ เดี๋ยว หน้าหนาวนะครับ หิมะตก บ่าวเดชก็สิมาแล่นว่าวให้พี่น้องเบิ่งคือกันครับ ในอุณหภูมิติดลบ 15 องศานะครับ 7 ถึง 15 องศาเนาะ โอ้ ขึ้นดีครับ พี่น้อง ตอนนี้บ่าวเดชกะเอาว่าวลงนะครับผม ขึ้นดีครับ ขึ้นดีพี่น้อง เดี๋ยวฝนสิตกเนาะพี่น้องเนาะ ย้านฝนตก เป็นว่าวอีหลุมเนาะพี่น้องเนาะ นะครับ วันหยุดจะมาแล่นว่าวให้พี่น้องเบิ่งครับ ของแรงงานไทยนะครับ ในเกาหลีใต้นะครับ บ่าวเดชสิมักแล่นว่าวครับ มื้อนี้ลมดีพี่น้อง ก็เลยมีโอกาสนะครับ ได้มาแล่นว่าวให้พี่น้องเบิ่งนะครับผม ว่าวอันนี้บ่าวเดชทำเองนะครับ แล้วก็จะมีหลายตัวนะครับ ว่าวสองห้องก็มี ว่าวจุฬานะครับผม ว่าววัว ว่าวควายก็มีนะครับ แล้วก็ว่าวอีหลุมนะพี่น้อง หลายตัว พี่น้องก็ติดตามนะครับ ฝากช่องอีสานคนไกลบ้านนะครับ ก็มีหลายๆ แนวหลายๆ อย่างนะครับ คลิปเฮ็ดงาน คลิปแล่นว่าว คลิปหาอยู่หากินเนาะพี่น้องเนาะ บ่าวเดชสาวก้อยก็ฝากพี่ฝากน้องไว้นะครับ อีสานคนไกลบ้านนะครับ คลิปนี้ก็ลาพี่ลาน้องไปก่อน มาแล่นว่าวให้พี่น้องเบิ่งนะครับ มื้อนี้ครับ บ๊ายบาย สวัสดีครับ พี่น้องครับ